tam rộ bài ca vì nị dụ gạch thà nợ cô ba chả ra cho nâng xin đập thân hợp xa thị rà nát sẽ đầy bì ca rực bình tân chí bám sẽ đầy bì chả ra cho phơ cốt kết bì thay ngày tìm mùi đọc thay ngày tìm đọc bì khai về chí ca chân em bì bòn mọc hệ bầy ní miền dân chôn cho cô đã châm nôn pra mùi bòn bày rơi xàm sập mùi cướng nâng dân chôn là mơ xã rốc châm nôn buôn bòn pram bì rơi học sập mùi cướng để trở bàn pháp bì này nị bà tam ca sắp xay tam rồi dạ tùm bò Facebook rồi bò ạ kẹt xin nông ca nợ cô bà chiến ca bì thay ngày tìm đọc bì khai về chí ca cân lòng từ Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn ប្រភពដដែលបានបង្ហាញថាក្នុងចំនួនយានយន្តល្មើសទាំង4,700គ្រឿងមានរថយន្តធំចំនួន31គ្រឿងរថយន្តតូចចំនួន6,330គ្រឿងនិងម៉ូតូ4,930គ្រឿងស្មើនឹង4,930ករណីត្រូវបានផាកពិន័យនៅទូទាំងប្រទេសដោយឡែកសម្រាប់ថ្ងៃទី12ខែវិច្ឆិកាមានយានយន្តចូលគោលដៅចំនួន7រយគ្រឿងដែលមានចិត្តសឹកគោលដៅនៅទូទាំងប្រទេសក្នុងនោះមានរថយន្តធំ1គ្រឿងរថយន្តតូច105គ្រឿងនិងម៉ូតូ ប្រាំរយកៅសិបបួនគ្រឿងព្រមទាំងរកឃើញយានយន្ត6,000ព្រមទាំងរកឃើញយានយន្តល្មើសនិងផាកពិន័យសរុបចំនួន6,640គ្រឿងរថយន្តធំ1គ្រឿងរថយន្តតូច47គ្រឿងនិងម៉ូតូចំនួន573គ្រឿង អគ្គស្នងការនគរបាលជាតិបានសរសេរសំណេរសង្កត់ធ្ងន់ថារបាយការណ៍ដដែលបានវាយតម្លៃថាការអនុវត្តតាមអនុក្រឹត្យថ្មីក្នុងការផាកពិន័យយានយន្តល្មើសបានដំណើរការទៅយ៉ាងល្អប្រសើរទទួលបានការគាំទ្រពិសេសអ្នកប្រើប្រាស់ផ្លូវទាំងអស់បានចូលរួមគោរពច្បាប់ចរាចរណ៍យ៉ាងល្អប្រសើរ